เอาตัณหาละตัณหา เอาความอยากอันละเอียดมาละตัณหา ความอยากอันหยาบๆ ความอยากอย่างหยาบก็คือความอยาก อยากรวย อยากเป็นเศรษฐีนั่นแหละ อยากได้นั่น อยากเป็นนี่ อยากเป็นผู้มีอำนาจ ทุกอย่างในความโลภนั่นแหละ แต่ว่านี่ ถ้าเฮาได้ยินได้ฟังธรรมแล้ว เฮาก็เอา เรียกว่า เอาตัณหาละตัณหา แต่ว่าอันนี้เป็นตัณหาอันละเอียด ถ้าเฮาบ่เพียรพยายามในการที่สิมาให้ทาน แต่เริ่มต้นแรกที่เฮามาทานนี่ เฮาสิหวังผลในทาน เฮาสิอยากได้นั่น อยากเป็นนี่ โอ้ อยากถูกหวย ได้เงินหลายๆ เพื่อสิเอาไปซื้อบ้าน ซื้อที่ดิน แม้กระทั่งว่า ถ้าถูกลอตเตอรี่รางวัลที่ 1 หรืออิหยังก็ว่าไป สิมาสร้างให้ดอกวัดนี่ก็มี นี่ยังเป็นตัณหาหยาบๆ ของคน อยากได้ยศถาบรรดาศักดิ์ หรืออยากให้คนยกย่อง พวกนี้เรียกว่าความอยากอันหยาบๆ แต่ที่นี่เฮา ถ้าเฮาฟังโดยเข้าใจแล้ว ก็เลยว่าทานโดยบ่หวังผลในทาน บ่มีความคิดว่าสิเอาทานตัวนี้มาแลก แลกความเป็นเศรษฐี แลกความรวย แลกความบ่เจ็บบ่ป่วย แลกความได้ซึ่งตำแหน่งต่างๆ เงินเดือน งาน ตามที่ตัวเองอยาก ก็เฮาบ่แลก เลยว่าขอผลทานบุญกุศลนี้จงเป็นปัจจัยให้ข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบัน ณ ชาตินี้เถิด ก็เลยว่าเอาความอยากอันละเอียดมาละความอยากอันหยาบๆ ตัณหาละตัณหา ความหมายเพิ่น ถ้าบ่ฟังมาโดยลำดับ ลำดับเฮาสิบ่เข้าใจเด้ ตะกี้เฮาทาน ทานหยังก็ซ่าง ซุมเฮาก็ทานธรรมดานี่แหละ บ่ได้ถึงขั้นเอากำลังแรงกายมาสร้างวัดสร้างวาดอก แค่ไปจังหัน แค่ใส่บาตร ไปวัดดูๆ ในวัดนั่นซื่อๆ มันก็ยังอ้างกัน ว่ามีแต่กูนี่ตั๊วค้ำวัด อิหยังๆ ก็กูนี่แหละเป็นผู้เฮ็ดอยู่ในหั้น เห็นบ่ล่ะ มันยังหยาบมากๆ อยู่เด้ มันก็เลยไปเป็นเจ้าของวัดพร้อม ไปเป็นหัวหน้า คนที่ไปวัด เป็นผู้จัดการหรือเป็น เอาไปมาหรือเป็นผู้จัดแจงแม้กระทั่งพระ พวกนี้บ่ทันได้เข้าใจ ฟังบ่เข้าใจ อยากให้พระเฮ็ดจั่งซั้นจั่งซี้ จนว่ามันชินในการบอกเขา บังคับเขา บังคับพระ แต่ว่าก็อย่างว่า อย่างหนึ่งพระบวชเข้ามาแล้วก็บ่ศึกษาพระวินัย บ่กล้าตัดสินใจเอาธรรมเป็นใหญ่นะ ก็เลยเป็นเครื่องใช้เขา หรือเป็นเครื่องส่งเสริมตัณหาและอุปาทานของคนที่มาวัดนั่นแหละ ถ้าคนที่ศึกษาธรรมจริงๆ แล้วบ่ฟังเด้ เพราะว่าเพิ่นสิมีพระธรรมเป็นใหญ่ พระวินัยเป็นเครื่องตรวจสอบเด้ นั่นแหละ เพิ่นเอาพระศาสดา ธรรมและพระวินัย นั่นเด้ที่เป็นศาสดา หมายถึงเดินตาม ทำตาม พูดตาม คิดตาม แต่สำหรับหม่องที่บ่ศึกษา บ่ฝึกหัดพร้อม เฮ็ดตามบ้าน เฮ็ดตามชาวบ้าน ชาวบ้านว่าจั่งใดก็เฮ็ดไปตามชาวบ้าน เอาไปนำกันไปเลย โดยบ่รู้จักว่าสิละอิหยัง ละแบบใด ตัณหาอุปาทานละแบบใดบ่รู้ ผิดถูกบ่รู้ มันก็เลยเป็นหนทางแห่งความเสื่อมจากพระสัทธรรม เสื่อมนั่นหมายถึงคนผู้นั้นเสื่อมจากความเป็นจริง สัทธะก็คือความจริง ธรรม ความจริงในเรื่องของโลก ในเรื่องของเกิด ในเรื่องของตาย ในเรื่องของความเชื่อมั่น ในเรื่องของหลายๆ อย่างที่กระทำมานั่น เอิ้นว่าเสื่อมจากพระสัทธรรม เลยบ่อาจสามารถที่เป็นผู้นำคนได้ ตามธรรมดาแล้ว พระภิกษุสงฆ์องค์เจ้าสืบทอดอุปนิสัยพุทธเจ้าคนละแขนงแขนงมาเด้ ถ้าฝึกหัดปฏิบัติแล้ว เฮาสิเป็นผู้นำทางจิต ผู้นำทางความรู้สึก ผู้นำทางวิญญาณ ทางจิตวิญญาณ เป็นผู้นำในการฝึกหัดปฏิบัติตนในความออกจากความยึดมั่นถือมั่นนี่เด้ ตอนนี้สำหรับคนที่ว่าทาน โดยบ่หวังผลในทาน บ่มีจิตผูกพันในผลของทาน แต่ว่าก็ต้องเอาตัณหาอันละเอียดไป ละตัณหาอันหยาบ เรียกว่าเอาตัณหาละตัณหา เอาความเห็นละความเห็น เอาความคิดหยุดความคิด หรือละความคิดอันดั้งเดิม จั่งซั้น เอาความจริงละความเชื่อ เพื่อให้มันเข้าถึงความจริง เพื่อสิละความเชื่อ จากสิ่งที่เฮาเคยได้ยินได้ฟังมาก่อน บางพวก เห็นบ่ หมู่ภิกษุสงฆ์ทั้งหลาย บ่ศึกษาหยัง บ่จักหยัง บ่เข้าถึงความจริงโดยธรรมนะ อยากได้หยัง ขอเอาเด้อ อธิษฐานเอาเด้อ ให้มันได้สมปรารถนา บางทีก็ให้พรเขาไปเลย มันบ่แม่นให้พรแบบ คำว่าพรของพุทธเจ้านี่ แปลว่าให้กำลังทางจิตใจ ให้คำแนะนำ ให้นัยยะ ให้ข้อคิดเด้ พรของเพิ่น พรอันประเสริฐของเพิ่น เทศนาธรรมอริยสัจสี่นี่เด้ พรเพิ่นก็ดี ปฏิจจสมุปบาทตัวนี้เด้ พรเพิ่น บ่แม่นลักษณะว่าอวยพรแบบชาวบ้านอวยกัน ให้ร่ำให้รวยเด้อ โชคดีเด้อ ให้ถูกหวยเด้อ ก็มีไปเลยเด้ ไกลกันหลายนะ กับความจริง ยิ่งประเภทวัดใด ภิกษุสงฆ์องค์ใด พาบวงสรวงพญานาค ถือผีเลี้ยงบวงสรวง สวดเอาฤกษ์เอาชัยตามฤกษ์ตามวัน ยิ่งไปกันใหญ่เลย หันหลังให้ความจริงออกไปเลย นั่นแหละ มันมีแต่ความเชื่อ แต่ผู้เพิ่นฝึกหัดปฏิบัติแล้ว มันบ่ได้มีความเชื่อเด้ มีแต่ความจริง แล้วเพิ่นก็เว้าความจริงตลอด เพราะว่าให้ทุกคนละออกจากความเชื่อ เพื่อเข้าสู่ความเป็นจริง เชื่อว่าสัตว์โลกเป็นไปตามกรรม ให้เข้าถึงความจริง เขาว่าสัตว์โลกเป็นตามกรรม แต่กี้เฮาเชื่อว่ามีเทวดา มีสิ่งศักดิ์สิทธิ์ดลบันดาล ถ้าเฮาฝึกหัดตัวเองเข้าไปแล้ว ใคร่ครวญพิจารณาและประสบการณ์ตนเข้าไปแล้ว เฮาสิเห็นแต่ความจริง บ่มีความเชื่อ เปรียบอยู่ดังว่าความมืดนะ เมื่อแสงสว่างของพระอาทิตย์เกิดขึ้นแล้ว ความมืดย่อมหายไป นี่ก็เหมือนกัน แต่ก่อนเราเชื่อดุจดังว่าเป็นความมืด เมื่อมีการฝึกหัดปฏิบัติตนเอง เมื่อเข้าไปถึงความจริงแล้ว ความเชื่อย่อมหายไป เหลือแต่ความจริง ต้องบอกว่าพยายาม เบื้องต้นในการเข้าสู่ธรรมนี่ ก็คือการให้ทานซะก่อน เพราะว่าทานมันเป็นของเฮ็ดง่ายๆ บ่ได้ยากจักเม็ดเด้ แต่ว่าคนเอาทานมาอ้างกัน มาข่มเหงข่มขู่แลกของ หรือว่ามาอวดอ้างกัน มันของง่ายๆ นึงเด้ อันนี้หมู่นั้น นั่นแหละ จึงพยายามที่ทำความเห็นใหม่ ให้ข้อคิดให้แต่ละคน ใดๆ ในโลกนี้บ่มีสิ่งศักดิ์สิทธิ์ใดที่ดลบันดาลให้ผู้ใดสมหวังได้ ให้หายจากความเจ็บความปวดความป่วยบ่ได้ ให้ร่ำให้รวยก็บ่ได้ ให้ยศถาบรรดาศักดิ์ก็บ่ได้ ให้หายจากป่วย หรือดลบันดาลให้ลูกเต้าหลานที่เจ้าของไปขอนะ ทานเงิน 10 บาท 20 บาท ขอตำแหน่งแบบสูงๆ มั่ง ขอร่ำรวยมั่ง ขอบ่ป่วยมั่ง สารพัดขอ แต่ว่านี่ให้ทุกคนใคร่ครวญและพิจารณาให้มันถึงความจริงซะ บ่มีสิ่งใดดลบันดาลได้ดอก มีแต่เฮาเฮ็ดเอาเองล้วนๆ ขนาดเรียนหนังสือจบปริญญาตรีโทเอก เวลาสิไปสอบเป็นนั่นเป็นนี่ ยังไปหาบวงสรวง ยังไปหาขออยู่ ไปหาบวงสรวง ไปหาสร้าง ทำพิธีอันนั้นอันนี้อยู่ เบิ่งดูมันธรรมดาบ่ ปานนั้นเท่านั้น บ่ดูถูกธรรม ว่าค่ำคืนและล้าสมัย บาดเวลาเจ้าของอยากได้ เห็นว่าตัณหา หน้ามืด ไปหาบวงสรวงศาลเจ้าแม่เจ้าพ่อ เจ้าพ่อเนี่ย เจ้าพ่อบางอย่างเนี่ย เขาเจ้าก็สร้างขึ้นเพื่อเป็นความระลึกถึงบุญคุณที่เคยมีความดีกับหมู่บ้านนั้น อำเภอนั้น จังหวัดนั้น หรือประเทศนั้นเด้ บ่แม่นสิ่งศักดิ์สิทธิ์บ่เพิ่นสิดลบันดาลเด้ นั่นแหละ ทุกคนใคร่ครวญตามความเป็นจริงนะ เฮาสิใช้ชีวิตแบบง่ายๆ สบายๆ บ่มีพิธีรีตอง แต่ว่าเป็นไปด้วยความไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สิน สิบ่ได้งมงาย สิไปทำงานเบิ่งฤกษ์ สิออกรถเบิ่งฤกษ์ สิแต่งงานเบิ่งฤกษ์ เกิดวันจันทร์อังคารพุธพฤหัส เฮ็ดแบบนั้นแบบนี้ พิธีแบบนั้นแบบนี้ หาพระประจำวันเกิด จั่งซี้ รอให้พวกหมอธรรมเขาว่า มาเฮ็ดพิธีซะก่อน จั่งซั้นจั่งซี้ หลายอย่าง แต่งงานก็เบิ่งฤกษ์ ขึ้นบ้านใหม่ก็เบิ่งฤกษ์ สิไปทำงานก็เบิ่งฤกษ์ สิออกรถก็เบิ่งฤกษ์ นั่นแหละ นั่นแหละคือความเชื่อทั้งหลาย บางคนฤกษ์ดีแล้ว แต่งงาน ก็เลิกกันอยู่เด้ล่ะ ก็ยังเลิกกันป๋ากันไปทั่วทีปอยู่ บางคนฆ่ากันตายซะด้วยซ้ำไป นั่นแหละ ภิกษุสงฆ์ทั้งหลาย เพิ่นก็ห้ามไว้อยู่ว่ามันเป็นเดรัจฉานวิชามั่ง นั่นแหละ แต่ว่าให้พากันฝึกหัดปฏิบัติตนเองแน่ อย่าไปหาเฮ็ดแนวนั้น สอนเขาไปแนวนั้นแล้ว ตัวเองถูกปิดบังตั้ง 10 ชั้นพุ้นเด้ บ่ธรรมดา 10 เท่า หลายๆ อย่างนั่นแหละ แต่ว่าพวกเฮา ถ้านำมาทางนี้แล้ว เรียกว่า เอาตัณหาอันละเอียดมาแลก หรือว่าละตัณหาอันหยาบ ที่เฮามาให้ทานอิหยังก็แล้วแต่ สิ่งของใดก็ตาม ถ้าจะอธิษฐาน ขอให้ผลทานบุญกุศลกรรมดีนี้จงเป็นเหตุเป็นปัจจัยข้าพเจ้า ได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้ด้วยเถิด นี่ต่างหาก สำทับเข้าไป ย้ำเข้าไป ตอกย้ำเข้าไป ให้มันหนักแน่นเข้าไป นั่นแหละ ถึงจะเป็นความอยาก แต่ว่าเป็นความอยากอันละเอียด บ่เป็นเครื่องกั้นมรรคผลนิพพาน เลยว่ามรรคานุคา อันพวกนั้นมันเป็นเครื่องกั้นเด้ อันไปขอให้ได้เป็นทหาร ได้เป็นตำรวจ ให้สอบติดนั่นนี่ จั่งซั้นแหละ เรียกว่าเอาตัณหาอันละเอียด มาละตัณหาอันหยาบซะ ถ้าจะ แต่อยู่ในอีกอย่างหนึ่งคือมันอยู่ในเข้าหมวดคำว่าอธิฏฐานบารมี ตั้งใจมุ่งมั่นสู่จุดหมายเดียวคือพระนิพพาน ทุกคนเห็นทุกข์แล้วล่ะ ทุกคนก็อยากไปนิพพานนั่นแหละ แต่ว่าในความอยากอันนี้ เลยเป็นความอยากอันละเอียด นิพพาน ความอยากอันนี้บ่ไปทำลายเบียดเบียนไผ โดยใช้ศัพท์ว่าเอาตัณหาอันละเอียดไปละตัณหาหยาบ ถ้าจะอธิษฐานก็อธิษฐานแบบนั้น ผู้ใดทานแล้วก็จะไปหวังผลในทาน จะมีจิตผูกพันในผลของทาน แล้วก็ให้อุทิศบุญผลทานบุญกุศลกรรมดี แต่จะจั้งอธิฏฐานบารมี ว่าขอผลทานบุญกุศลกรรมดีที่เราจะทำนี้จงเป็นเหตุเป็นปัจจัยข้าพเจ้า ได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้ด้วยเถิด แล้วเฮาก็สร้างของเฮาเอง เป็นของเฮาเอง ความหมายบ่ได้แม่นคนดลบันดาลให้เด้ บ่แม่นสิ่งศักดิ์สิทธิ์ดลบันดาลเด้ ไอ้ความหมายตัวนี้ บ่แม่นขอแบบแลกเอา บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล ฟังแยกแยะให้มันดี นั่นแหละ ถ้าเฮาเห็นตามความเป็นจริงแล้ว คนเกิดมาเนี่ย เดี๋ยวก็เฒ่า เดี๋ยวก็ตายนี่แหม มันอยู่หม่องนี้แหละ แล้วมันสิอยากได้หยังไปหยังไปอีก คนเฮามันก็เป็นทุกข์เพราะตัณหาอุปาทานกับความอยากที่คิดนึกปรุงแต่งนั่น วิธีฝึก วิธีหัดปฏิบัติเฮาก็แนะนำให้ซุมื้ออยู่แล้ว พุทธเจ้าก็สั่งสอนมาตั้งพระองค์แรกอยู่แล้ว อานาปานสติ ทำความรู้สึกอยู่ในกายเด้อ ณ จุดใดจุดหนึ่งไป เฮ็ดอยู่แค่นั้น มันต้องเป็นไปของมันเองดอก พอ ปัจจัยสวัสดิ์พระมี 1,555 บาทครับ ยะถาวาริวะหาปูราปะริปูเรนติ สาคะรัง เอวะเมวะอิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน